అండి, వెల్కమ్ టు అవర్ ఛానల్ హోమ్ క్రియేషన్స్. ఈరోజు మన రెసిపీ గోబీ 65 అలా చేసుకున్నాం కదా, అలాగే మనం బెండకాయతో కూడా బెండి 65 అని చేసుకోవచ్చండి. ఈ ఫ్రై ఐటెం చాలా క్రిస్పీగా చాలా టేస్టీగా ఉంటుంది. ఇప్పుడు దాని ప్రాసెస్ చూసేద్దాం. ముందుగా బెండకాయల్ని చక్కగా వాష్ చేసేసుకొని వాటర్ లేకుండా ఆరబెట్టేసుకోవాలండి. ఆ తర్వాత వాటర్ అంతా ఆరిపోయిన తర్వాత బెండకాయల్ని తీసుకొని నేను చూపిస్తున్న విధంగా కానీ లేదా మామూలుగా రౌండ్ షేప్లో కట్ చేసుకుంటాం కదా నార్మల్గా అయితే ఆ షేప్లో కానీ లేదా పొడవుగా కానీ మీకు నచ్చిన షేప్లో కట్ చేసి పక్కన పెట్టుకోండి. కట్ చేసుకున్న తర్వాత ఒక ప్లేట్లో ఇలా పల్చగా వేసుకుంటే ఒకదానికొకటి అతుక్కోకుండా ఉంటాయి. బెండకాయలన్నీ ఇలా కట్ చేసేసుకున్న తర్వాత చూసారు కదా, నేను అన్నీ ఇదే షేప్లో కట్ చేసుకున్నాను. కట్ చేసేసుకున్న తర్వాత ఒక క్లాత్ తీసుకొని ఈ బెండకాయ ముక్కలన్నీ క్లాత్ మీద వేసి ఒక 5-10 మినిట్స్ వదిలేసేయండి. ఇవేంటంటే బాగా డ్రై అయిపోయి ఉంటాయి, ఒకదానికొకటి అతుక్కోకుండా. చూసారు కదా, ఇలాగా బాగా పొడి పొడిలాడుతూ అయిపోతాయి. ఇప్పుడు వాటిని ఒక ప్లేట్లోకి తీసేసుకుందాము. ఇవి బాగా ఆరిపోయాయి కాబట్టి ఒక ప్లేట్లోకి తీసేసుకుందాం మనం. ప్లేట్లోకి తీసేసుకున్న తర్వాత ఇప్పుడు మనకి పేస్ట్ కావాలండి. దాన్ని ఎలా తయారు చేసుకోవాలన్నది చూపిస్తాను. ముందుగా మిక్సీ జార్ తీసుకుని చిన్న అల్లం ముక్క, ఒక 5-6 వెల్లుల్లి రెబ్బలు, 3 పచ్చిమిర్చి వేసుకొని వాటర్ యాడ్ చేయొద్దండి. వాటర్ యాడ్ చేయకుండా దీన్ని మిక్సీ పట్టుకుందాము. చూడండి, ఇలాగా పేస్ట్లా అవసరం లేదు, కొంచెం బరకుగానే ఇలాగా పేస్ట్ చేసుకోవాలి. ఇప్పుడు పేస్ట్ చేసుకున్నాం కదా, మనం ముందుగా కట్ చేసుకున్న బెండకాయ ముక్కల్ని తీసుకుని ఈ పేస్ట్ అందులో వేసుకుందాము. ఇప్పుడు కొద్దిగా పసుపు, 1/2 టీ స్పూన్ కారం, టేస్ట్కి తగ్గట్టుగా సాల్ట్, అలాగే 2 స్పూన్ల వరిపిండి, 2 స్పూన్ల శనగపిండి, 1/2 టీ స్పూన్ గరం మసాలా వేసుకొని వీటిని బాగా మిక్స్ చేసుకుందాము. ఆ బెండకాయ ముక్కలకి ఈ మిక్చర్ అంతా పట్టేలాగా బాగా కలుపుకుందామండి. స్పూన్తో వీలైతే స్పూన్తో, లేదంటే చేతితో కలుపుకుందాము. ఇక్కడ మాత్రం వాటర్ అస్సలు యాడ్ చేయొద్దండి. వాటర్ యాడ్ చేస్తే కనుక బెండకాయ ముక్కలంతా జిగురుగా వచ్చేస్తాయి. మనం చేతితో చక్కగా కలిపేసరికి ఈ పిండంతా అతుక్కుపోయి చక్కగా తయారవుతుంది. చూసారు కదా ఈ విధంగా. ఇప్పుడు ఫ్రై చేసుకోవడానికి ఆయిల్ రెడీ చేసుకుందామండి. ఆయిల్ హీట్ అయింది కదా, ఒకటి వేసి చెక్ చేసుకొని ఇప్పుడు కొద్దిగా మనకు ఎంత క్వాంటిటీలో ఆయిల్కి సరిపోతుందో అంత క్వాంటిటీలో వేసుకొని వీటిని డీప్ ఫ్రై చేసుకుందాము. చూసారు కదా, ఇదే విధంగా డీప్ ఫ్రై చేసుకోండి. ఇవి చాలా క్రిస్పీగా చాలా టేస్ట్గా ఉంటాయండి. బెండకాయ తినని పిల్లలు కానీ లేకుంటే పెద్దవాళ్ళకి కానీ బెండకాయ అంటే ఇష్టం లేకుంటే మీరు ఈ విధంగా బెండకాయని ట్రై చేయండి, చాలా బాగా వస్తుంది. అలాగే చాలా టేస్ట్గా ఉంటుంది. ఇది పప్పుతో కానీ సాంబార్తో కానీ ఏదైనా సైడ్ డిష్ కింద చాలా బాగుంటుంది. ఈ రెసిపీ మీరు కూడా తప్పకుండా ట్రై చేయండి. చూసారు కదా, ఇవి ఫ్రై అయిపోయాయి. వీటిని మనం వేరే టిష్యూ వేసిన పేపర్లో ప్లేట్లోకి తీసేసుకుందాము. ఇప్పుడు బెండకాయ ముక్కలన్నీ ఫ్రై చేసేసుకున్న తర్వాత లాస్ట్లో కొద్దిగా వేరుశనగ గుడ్లు ఉంటాయి కదా, అవి తీసుకుందాము. అలాగే 3-4 ఎండుమిర్చి కూడా తీసుకుందాము. చూడండి, ఇవి కూడా వేసి వీటిని కూడా డీప్ ఫ్రై చేసుకుందాము. వీటిని కూడా బాగా డీప్ ఫ్రై చేసుకున్న తర్వాత వీటిని కూడా బెండకాయలు ఫ్రై చేసి తీసుకున్నాం కదా, అదే ప్లేట్లోకి తీసేసుకుందాము. వట్టివే కాకుండా ఇవి కూడా వేసుకుంటే చాలా బాగుంటుందండి. చూసారు కదా, ఇవి కూడా ఫ్రై అయిపోయాయి, తీసేసుకుందాము అదే ప్లేట్లోకి. చూసారు కదండి, చాలా బాగుంటుంది ఈ రెసిపీ. మీరు కూడా తప్పకుండా ట్రై చేయండి. అలాగే మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం కనుక చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాని మీద ఆల్ అనే ఆప్షన్ ఓకే చేసినట్లయితే నెక్స్ట్ నేను ఏ వీడియో చేసినా కూడా మీకు నోటిఫికేషన్ అన్నది వస్తుంది. ఈ రెసిపీ చాలా బాగుంటుందండి. చిన్నపిల్లలు కానీ పెద్దవాళ్ళు కానీ చాలా ఇష్టంగా తింటారు. మీరు కూడా తప్పకుండా ట్రై చేసి మీ అభిప్రాయాన్ని కామెంట్ సెక్షన్లో నాకు తెలియచేయండి. మరొక రెసిపీతో మళ్ళీ కలుద్దాం.